హాయ్, వెల్కమ్ టు భాగ్యస్ కిచెన్. ఈరోజు హెల్త్కి సంబంధించిన రెమెడీ చేసుకోబోతున్నామండి. కావాల్సిన ఇంగ్రీడియంట్స్: ఒక గ్లాస్ పాలు, హాఫ్ స్పూన్ మిరియాల పొడి, పసుపు, బెల్లం, దంచిన అల్లం. ఇప్పుడు ఒక టీ గిన్నె లాంటిది తీసుకోండి. దాంట్లోని గ్లాస్ పాలు పోయండి. వాటిని కొంచెం సేపు మరగనివ్వండి. కొంచెం పాలు వేడైన తర్వాత అల్లం దంచి పెట్టింది కొంచెం వేయండి. పసుపు అనేది యాంటీబయాటిక్ కింద ఉపయోగపడుతుంది కాబట్టి మనకి రిలీఫ్ అనేది బాగా ఇస్తుందండి. పసుపు, మిరియాల పొడి వేసాం కదండి. తర్వాత బెల్లంని, పాలకు సరిపడా బెల్లం వేసుకోవాలి. బాగా మరిగిపోయినాయండి. వర్షాకాలం కదండి ఇప్పుడు వచ్చేది. ఈ పాలని తాగడం వల్ల జలుబు, దగ్గు అనేవి తగ్గుతాయి. ఇప్పుడు మొత్తం వడగట్టుకుందామండి. వడగట్టుకుని ఒక గ్లాసులోకి తీసుకుందాం. మిరియాలు అనేవి ఈ పాలలో వేసాం కదండి. మిరియాలు అనేవి రోగనిరోధక శక్తిని పెంచడానికి ఉపయోగపడతాయండి. మనకి బ్యాడ్ కొలెస్ట్రాల్ ఏమన్నా ఉంటే తొలగించడానికి ఉపయోగపడతాయండి. అలాగే మనం బెల్లం వేసుకున్నాం కదండి, దీనివల్ల ఐరన్ ఉంటుంది. ఇది మనకి చాలా బాగా ఉపయోగపడుతుందండి. పాలు తాగడం వల్ల దగ్గు, జలుబు నుంచి బాగా ఉపశమనం అనేది